내가 이 이야기를 꺼내기로 한 건 첫눈이 내리던 새벽이었다. 장독대의 둥근 어깨에 가볍게 내려앉은 눈이 소리 없이 녹아내리고 산허리 절에서 종소리가 골짜기를 따라 번졌다. 손등에는 오래 묵은 굳은 살이 있고 머리카락에는 흰 가닥이 많아졌지만 종소리를 들으면 나는 언제나 어린 날로 되돌아간다. 젖은 장작 냄새, 굴뚝 연기, 갓 지은 보리밥의 구수함, 바람에 펄럭이는 빨래, 부엌의 맷돌 소리, 그 모든 것이 기척처럼 되살아난다. 이 기록은 내 젊은 날의 계절들에 대한 고백이고 내가 한 사람의 아내였다가 과부가 되어 한 산중 사내의 고요의 마음을 기대었다고 비난받던 시간의 증언이다. 사람들은 그것을 저주라 불렀지만 나에게 그것은 하루를 붙드는 작은 온기였으며 스스로를 속이지 않으려는 몸의 습관에 가까웠다. 우리 집은 산을 등지고 가을을 마주한 기와집이었다. 대문을 열면 낮은 마당이 펼쳐졌고 오른쪽에는 크고 작은 항아리들이 둥글게 엎드려 있었다. 봄이면 어머니가 쑥과 냉이를 캐와 된장국을 끓였고 여름이면 장마를 대비해 기와를 살폈다. 가을밤에는 참깨를 볶아 들기름을 짰고 겨울이면 온돌방에서 군고구마를 나눠 먹었다. 외할머니는 저녁마다 무릎 담요를 덮고 앉아 혼례와 제사 얘기를 들려주셨다. 사람보다 먼저 집안이 만나고 마음보다 먼저 어른들 말이 선다. 혼례상에 올리는 대추와 밤은 씨를 잇는 약속이지. 할머니의 말은 집안의 질서였고 마을의 공기였다. 나는 어릴 때부터 손이 야무지다는 소리를 들었다. 새벽에 어머니를 따라 우물가로 가면 물두레가 출렁였고 돌아오는 길에 우리는 산자락에서 쑥을 뜯고 바닷바람이 스민 미역을 말렸다. 장날이면 아버지가 집신을 내다 팔았는데 신발을 넘길 때마다 그는 무심한 표정으로 선을 곱게 맞췄다. 나는 어머니에게서 바느질을, 아버지에게서 일의 호흡을 배웠다. 칭찬을 들으면 어깨가 들썩였고 꾸지람을 들으면 문지방에 앉아 맷돌을 바라보았다. 맷돌 위에서 콩이 깨지는 소리는 이상하게도 마음을 가라앉혔다. 18배의 여름, 중매가 들어왔다. 함지나비가 밤늦게 들고 온 함에는 비단 저고리감, 붉은 실 한 탈에 대추와 밤, 그리고 얇은 종이에 쓴 혼서가 들어있었다. 아버지는 말없이 도장을 찍었고 어머니는 내 머리를 빗기며 말했다. 첫날 밤에 던지는 밤은 아이들이 무럭무럭 나라는 뜻이야. 무서워도 서로 손만 놓지 마. 나는 고개를 끄덕였으나 심장은 종소리처럼 두근거렸다. 혼례날 아침 나는 연분홍 저고리와 회색 치마를 입었고 족두리를 올렸다. 북과 피리 소리가 마당을 가득 채웠다. 신랑은 말수가 적고 어깨가 넓은 사람이었고 가끈을 푸는 순간 짧게 미소 지었다. 그 미소가 내 불안을 조금은 누그러뜨렸다. 신랑은 바닷가 마을에서 고기잡이를 배운 사람이었다. 우리는 강하고 가까운 집으로 들어갔다. 새벽 4시면 갈매기 울음과 함께 그가 나갔고 해가 중천에 오르면 그물이 어깨를 눌러도 그는 익숙한 동작으로 배에서 내렸다. 손바닥엔 늘 잔상처가 있었으나 그는 괜찮아 하고 웃었다. 살림은 넉넉하지 않았지만 배고픔은 드물었다. 나는 장독대를 살피고 마당에서 물을 썰고 김장철이면 이웃과 함께 배추를 절였다. 초봄에 가을을 건널 때 발목을 감싸던 찬물의 감각은 아직도 선명하다. 그 차가움이 내 마음의 경계를 맑게 한다고 믿었다. 처음 몇 해에 아이는 쉽게 오지 않았다. 기쁜 소식이 들렸다가도 어느 날은 조용히 쓰러졌다. 어머니는 하늘이 때를 정하는 법이라며 내 등을 쓰다듬었다. 나는 그 말에 기대부엌으로 돌아갔다. 맷돌에 콩을 붓고 장독에 소금을 맞추고 해가 기울면 남편의 젖은 옷을 장작불 옆에서 말렸다. 저녁상에는 된장국과 무생채, 조기 한 토막이 올랐다. 우리는 많지 않은 말 속에서 서로의 하루를 나눴다. 그는 내 손을 보며 말했다. 손이 부지런하네. 나는 그의 손등에 굳은 살을 보며 웃었다. 바람이 거칠었어요? 응. 그래도 물기를 알면 한 번은 너그러워져. 그의 말투는 늘 이런 식이었다. 간단하고 억지로 위로하려 하지 않는 25의 여름 끝자락,
큰 태풍이 몰아쳤다. 장맛비가 그치기도 전에 바람이 방향을 바꿔 장독대 뚜껑을 날려버렸다. 그날 새벽에도 그는 갔다. 나는 옷서풀 붙잡고 뒤를 따르려다 마을 어른의 손에 멈췄다. 바다일은 잡아주는 게 아니라 보내는 거다. 낮인지 밤인지 구분되지 않는 회색 속에서 우리는 바람의 울음만 들었다. 해가 기운 뒤에도 그는 돌아오지 않았다. 그물에 걸린 거품만이 자꾸 밀려왔다. 사흘 뒤 강 중류에서 그의 작은 배가 뒤집힌 채 발견되었다. 손에는 다른 그물줄 한 토막이 감겨 있었다. 장내는 조촐했다. 나는 흰 상복을 입고 울음을 조금씩 나눠 참았다. 울음이 한꺼번에 터지면 몸이 무너질 것 같았다. 밤새 초를 켜고 위패 앞에 쌀밥과 나물을 올렸다. 새벽 공기가 켜켜이 방 안으로 스며들었다. 어린 과부가 제일 가엾지. 누군가 내 어깨를 두드리며 말했다. 위로였지만 그날부터 과부라는 이름이 내 이름보다 먼저 나를 불렀다. 부엌 아래 스민 무채의 물기, 장독대에서 쉬는 된장의 숨, 방바닥의 온기까지도 상실의 얼굴로 보였다. 그해 겨울 나는 산중 절을 찾았다. 오래된 소나무와 돌담이 둘러싼 작은 절이었다. 대웅전 마룻바닥은 차갑고 불단에는 귤과 떡이 올려져 있었다. 새벽마다 종이 울리고 낮이면 스님들이 장작을 패거나 노인을 위해 약차를 다렸다. 눈발이 잦아드는 오후 한 스님이 따뜻한 차를 내밀었다. 살아온 만큼 손이 말합니다. 이름을 묻지 않는 목소리였다. 나는 차잔을 두 손으로 감싸 쥐었다. 그 따뜻함이 손등에 굳은 살에 스며들었다. 사람들은 그를 혜은이라 불렀다. 봄에는 논두렁을 보수하고 여름이면 아이들에게 글을 가르쳤다. 추석 앞날에는 홀몸 어르신들 집에 쌀과 참기름을 놓고 돌아왔다. 나는 멀찍이 서 그를 지켜보았다. 겨울 공기 속에서도 그의 숨은 고르고 눈빛은 소란을 흡수하는 방식으로 고요했다. 남편을 떠나보낸 뒤 처음으로 누군가의 평온이 내 안으로 들어왔다. 그 평온이 마음의 온기로 변해 금기라는 이름을 얻으리라곤 그땐 몰랐다. 봄이 오자 나는 공양간을 도왔다. 김치 국물의 매운 냄새와 갓 지은 밥의 뜨끈한 수증기가 공양간 천장을 흐렸다. 혜은 스님은 산 아래까지 내려가 병든 노인의 약을 찾아왔고 돌아와 땔감을 가지런히 쌓았다. 오후 햇살이 마루를 지날 때 그는 도끼질을 멈추고 숨을 고르곤 했다. 이마에 땀방울이 작은 구슬처럼 빛났다. 어느 날 우리는 등불 아래 나란히 앉아 말없이 찻잔을 비웠다. 내가 먼저 물었다. 스님, 산다는 건 뭘까요? 잠시 침묵이 흘렀다. 하루 한 번 자신을 속이지 않는 일일 겁니다. 나는 고개를 끄덕였으나 가슴 한가운데가 서늘해지는 것을 느꼈다. 그 말은 위로라기보다 경계였다. 넘어서는 안 될 선을 환히 밝혀주는 등불 같았다. 마을의 눈은 빠르고 예민했다. 내가 절에 자주 드나든다는 것, 장터에서 스님을 보아도 고개를 급히 돌리지 않는다는 것, 공양간의 숨 냄새가 내 옷에 배었다는 것, 장정들은 뒤에서 혀를 찾고 늙은 아주머니들은 냄비 뚜껑을 닫으며 목소리를 낮췄다. 과부가 절을 들락거려? 젊은 스님이랑? 소문은 물처럼 번졌다. 집으로 돌아오면 나는 방문을 걸어 잠그고 무릎을 꿇었다. 마음의 이름을 무엇이라 해야 맞는지 몰랐다. 죄책이라는 글자를 밀어 넣으면 다정이 떠올랐고 다정을 밀어내면 외로움이 몰려왔다. 그 어느 것도 충분한 이름이 되지 못했다. 그의 여름, 가뭄이 시작되었다. 장마가 오지 않았다. 논이 물길이 마르고 가을 바닥이 갈라졌다. 누런 잎이 바람 끝에 타들었다. 사람들은 우물가에 모여 하늘을 올려다봤다. 추석이 가까워져도 비는 오지 않았다. 마을 어른이 굿을 불렀다. 북이 울리고 무당이 빙글빙글 돌았다. 산신이 노했다. 금기를 어겼다. 누구도 꼭 집어 말하지 않았지만 모두 마음속으로 같은 방향을 바라보았다. 절, 스님, 그리고 과부. 그날 밤 누군가 내 대문에 재를 뿌리고 갔다. 아침에 나는 재를 쓸어 한가리에 담았다.
손끝에 스민 재의 가루가 이상하게도 차갑지 않았다. 차가운 것은 사람들의 눈길이었다. 가뭄은 더 깊어졌고 가축이 쓰러졌다. 절 불단 앞에 올려놓았던 쌀이 어느새 사라지곤 했다. 장날 길목에서 고추다발이 내 앞에 떨어졌다. 누구 때문인지 다 안다는 말이 바람처럼 흘렀다. 나는 절에 가는 길을 끊었다. 산길 입구까지 갔다가도 발을 돌렸다. 밤이면 멀리서 들려오는 목탁 소리에 두 손으로 귀를 막았다. 하루, 이틀, 열흘 스스로에게 반복했다. 잊어라. 잊으면 비가 올 것이다. 그러면 모든 것이 조용해질 것이다. 그러나 비는 오지 않았다. 낮고 질긴 소문만이 하나의 목소리가 되어 마을을 감쌌다. 그 즈음 마을 회관에서 어른들이 모이라고 했다. 장판에 눅진한 냄새가 코를 찔렀고 모기향 연기가 천천히 천장으로 올라갔다. 회장은 말했다. 절에 가지 마시오. 사람들 눈을 생각하시오. 이건 자네만의 일이 아니오. 나는 고개를 숙였다. 아무 변명도 떠오르지 않았다. 집으로 돌아오는 길에 이마를 스친 바람이 유난히 싸늘했다. 그날 밤 문틈으로 들어온 달빛이 우풍에 흔들려 촛불을 껐다. 어둠 속에서 나는 홀레날의 붉은 실과 산사에서 마주친 한 사람의 눈빛을 번갈아 떠올렸다. 나는 침묵을 택했다. 침묵이라도 마을을 덜 흔들 수 있다면 그게 나의 몫이라 믿고 싶었다. 다음 날 나는 장독대 항아리를 하나씩 열어보고 소금기를 살폈다. 된장에 숨이 깊었다. 우물 수위는 턱 밑까지 내려갔다. 언덕 아래에 마른 도랑을 따라 걸었다. 오래전에 아버지가 물길을 트던 자리였다. 흙은 딱딱했지만 조금만 파도 젖은 기운이 따라왔다. 나는 아이들을 불러 세웠다. 여길 파면 윗마을 샘물이 조금이라도 내려올 거야. 같이 해보자. 아이들은 망설였다. 어른들이 뭐라 하실 텐데요? 괜찮아. 흙을 파는 건 누구를 욕보이는 일이 아니야. 아이 하나가 삽을 들었다. 그 뒤로 또 한 아이가 따라했다. 우리는 해가 지도록 흙을 파고 돌을 옮겼다. 손바닥이 짙어져 피가 배어나왔지만 해가 완전히 기울 무렵 어딘가에서 아주 작은 물소리가 났다. 빗물이 아니라 땅속에 숨어있던 물이었다. 나는 그 소리에 귀를 기울였다. 귀를 대고 마음을 대고 오래 들었다. 물길은 사람의 정성에 답한다. 예전에 들었던 노인의 말이 떠올랐다. 사흘 뒤 하늘이 조금 흐려졌다. 바람이 달라졌다. 구름이 방향을 바꿔 산마루에 걸렸다. 그러나 비는 끝내 오지 않았다. 마을 사람들은 산신이 노여움을 풀려면 더 큰 죄를 지내야 한다고 했다. 저를 힐끗거리던 눈빛은 더 날카로워졌다. 나에게 건네지는 말은 줄었고 침묵이 늘었다. 침묵은 말보다 빠르게 그리고 더 깊게 사람을 감싼다. 나는 밤마다 등잔을 끄고 장독대 옆에서 한참을 앉아 있었다. 첫눈이 내리기 전에 공기는 마른 냄새를 풍겼고 내 숨은 그 냄새를 따라 가늘게 길어졌다. 산허리 절의 종소리가 멀리서 들려오면 나는 두 손으로 귀를 막았다. 귀를 막아도 종소리는 가슴으로 넘어왔다. 그날 나는 산길 입구에서 발걸음을 멈췄다. 절까지 오르는 길은 낙엽으로 덮여 있었고 작은 새가 가지를 스쳤다. 바람이 닿자 낙엽이 바스락거렸다. 나는 알고 있었다. 지금 이 길을 올라가면 내 삶의 방향을 되돌릴 수 없으리라는 것을. 그리고 뒤돌아서면 다른 이름으로 불릴 나의 나머지 생을 견뎌야 한다는 것을. 나는 오래 서 있었다. 발바닥이 얼어붙을 만큼. 그러다 조용히 돌아섰다. 산 아래로 내려오는 사이 숨이 점점 가빠졌다. 돌아서서도 나는 멈춰서서 산 쪽을 바라보았다. 눈에 보이지 않는 것을 보는 것처럼. 겨울이 왔다. 장독대의 숨은 더 깊어졌고 우물은 거의 바닥을 보였다. 사람들은 큰 감의 물을 아껴가며 밥을 지었다. 김장철이 지나갈 때쯤 나는 이웃집 아주머니와 젓갈을 나눴다. 서로 큰 소리로 인사하지 않았지만 그날 아주머니는 장독대 옆에 조심스레 무 한 통을 놓고 갔다. 나는 밤늦게 그 물을 절여 새벽에 무생채를 묻혔다. 참기름을 한 방울 떨어뜨리니 방 안에 고소한 냄새가 퍼졌다.
그 냄새 속에서 나는 문득 어떤 평온을 느꼈다. 사람들은 여전히 나를 피해 말했고 우물가의 소문은 잦아들지 않았지만 나는 내 손이 알고 있는 일들을 했다. 밥을 짓고 된장을 가르고 감자를 고르고 물길을 따라 작은 도랑을 살폈다. 겨우내 내 마음을 붙드는 건 거창한 신앙도 커다란 선언도 아니었다. 한 숟가락의 소금과 물의 온기, 그리고 하루 한 번 나를 속이지 않으려는 노력. 나는 그 노력에 기대어 눈을 감았다. 언젠가 비가 올 것이다. 그러나 그보다 먼저 내가 먼저 흩어지지 않아야 했다. 그해 마지막 날 산사에서 종이 길게 울렸다. 사람들은 집집마다 조촐한 상을 차렸고 아이들은 폭죽 대신 솔방울을 불에 던지며 깔깔댔다. 나는 장독대 앞 눈을 쓸고 문지방에 걸터앉아 하늘을 올려다봤다. 구름은 낮게 깔려 있었고 바람은 부드러웠다. 나는 속으로만 짧게 말했다. 산다는 건 뭘까? 답을 떠올릴 수 없어서 오래전 들었던 말을 다시 불러냈다. 하루 한 번 자신을 속이지 않는 일. 그 말을 내 안에서 천천히 굴렸다. 말의 표면이 매끈해질 때까지. 겨울이 이렇게 저물고 있었다. 마을은 잠들었고 산은 어두웠다. 나도 등잔을 껐다. 눈이 오듯 조용히. 그날 밤 나는 산허리에서 들려오는 목탁 소리를 다시 들었다. 귀를 막지 않았다. 소리가 가슴을 지나 배까지 내려가도록 그대로 두었다. 소리는 결국 사라졌다. 그러나 그 여운이 남아 나를 길게 지탱했다. 내일도 물길을 볼 것이다. 아이들과 함께 도랑을 조금 더 파고 우물가의 얼음을 조심히 깨고 장독대에 숨을 들어볼 것이다. 그리고 또 한 번 나를 속이지 않으려 애쓸 것이다. 사람들의 눈이 바뀌지 않아도, 비가 오지 않아도 나는 그렇게 겨울을 건너갈 것이다. 그의 겨울의 끝에서 나는 절로 올라가지 않기로 마음먹었다. 사람들의 눈길과 소문이 마을을 덮었고 나는 아이들과 함께 마른 도랑을 파며 하루를 견뎠다. 눈발이 잦아든 새벽마다 장독대의 숨을 듣고 하루 한 번 자신을 속이지 않는 일이라는 말을 속으로 되뇌었다. 봄이 와도 물길은 더디게만 흘렀다. 얼었던 땅이 물러나자 도랑의 바닥은 진흙으로 눅눅해졌고 삽을 박을 때마다 푸석한 흙이 무너져 내렸다. 아이들은 삽자루에 몸을 기대며 숨을 골랐다. 아주머니, 이 정도면 물이 올까요? 조금이라도 올 거야. 물은 낮은 데로만 흐르지 않아. 사람 마음처럼 돌아서도 제 길을 찾아. 그렇게 말하면서도 나는 밤마다 우물가에 서서 바닥을 들여다보았다. 검은 물면에 내 얼굴이 떠오르면 손을 담갔다 뺐다. 손끝으로 느껴지는 물의 온도가 그날의 마음을 말해주는 것 같았다. 봄비 한 차례가 지나간 뒤 도랑 한쪽에서 아주 얇은 물줄기가 생겼다. 처음엔 개미가 지나가는 소리 같았다. 귀를 바짝 대니 졸졸하고 참을성 있는 소리가 들렸다. 아이들이 손바닥을 대고 탄성을 질렀다. 물이다! 우리는 그 얇은 소리가 끊기지 않게 돌을 고아 받치고 도랑 벽을 다져주었다. 그날 저녁 장독대 옆에서 등잔불을 켜고 혼자 앉아 있으려니 문을 두드리는 소리가 났다. 옆집 아주머니였다. 그녀는 아무 말 없이 작은 단지 하나를 내밀었다. 뚜껑을 열자 멸치젓 냄새가 났다. 김치 비리면 한 숟가락만 넣어. 그녀는 그렇게 말하고 돌아갔다. 사람들의 말은 여전히 적었지만 작은 전기 쌀알처럼 모였다. 논두렁의 모심기가 시작될 즈음 윗마을에서 두세씩 남자들이 내려와 도랑을 넓혀주었다. 마을 어른이 말끝을 흐리며 물었다. 힘이 더 필요하겠지? 나는 고개만 끄덕였다. 그들은 침묵으로 삽질을 했고 나는 조용히 보리차를 끓여내왔다. 땀 냄새와 흙 냄새가 섞여 낮은 언덕이 하루 걸러 하루씩 낮아졌다. 저녁이면 어깨가 납덩이처럼 무거웠지만 그 무게 속에 이상한 온기가 있었다. 누군가의 밥을 짓고 누군가의 목을 축이고 그날의 흙을 씻어낸 뒤 이부자리에 드는 일. 살아있다는 감각은 그 평범 속에 가장 또렷했다. 그러나 여름이 깊어지자 비는 또 멈췄다.
농사꾼들은 하늘을 보며 입술을 깨물었다. 논바닥에 잎사귀 그림자가 타들었다. 산신이 아직 노했나 봐. 누군가 중얼거렸다. 나는 산 쪽을 보았다. 산허리의 절지붕은 여전히 고요했다. 그 고요가 마음을 들뜨게도 가라앉히게도 했다. 어느 저녁 장터에서 마주친 이가 조심스레 물었다. 요즘은 절에 안 가시나? 나는 웃으며 고개를 저었다. 이젠 내일이 너무 많아서요. 그는 더 묻지 않았다. 나도 더 말하지 않았다. 말은 때로 도끼보다 날카롭게 무언가를 쪼갠다. 그날은 쪼개지 않고 지나가고 싶었다. 초복이 지나고 큰 비가 내렸다. 하루, 이틀, 사흘. 땅이 물을 머금을 틈도 없이 하늘에서 물이 쏟아졌다. 밤새 지붕이 울고 장독대 뚜껑이 덜컹거렸다. 내가 장독대 앞을 살피며 널빤지를 더 얹고 있을 때 윗마을에서 고함 소리가 들렸다. 무너진다. 산이 무너져. 나는 치마자락을 걷고 언덕을 뛰어올랐다. 비는 눈을 뜰 수 없게 내렸고 발 아래 진흙이 푹푹 빠졌다. 산비탈은 보슬보슬한 흙이 아니었다. 물과 흙과 돌이 덩어리째 흘러내리고 있었다. 작은 집들의 초가지붕이 탁한 물속에서 허우적거렸다. 사람들이 줄을 엮어 건너편으로 던졌다. 누군가는 고함을 지르고 누군가는 울음을 터뜨렸다. 그때 절 쪽에서 사람들이 내려왔다. 가장 앞에서 맨발로 흙탕을 가르는 이가 있었다. 해운 스님이었다. 그는 말없이 줄을 허리에 감고 흙과 물속으로 몸을 던졌다. 어린아이를 어깨에 걸치고 건너편으로 내주고 다시 돌아와 노인의 팔을 끌어올렸다. 그의 몸은 흙과 물로 얼룩졌지만 눈빛은 흐려지지 않았다. 내가 줄 끝을 잡고 서 있을 때 스님이 한 번 나를 향해 고개를 들었다. 아주 짧은 순간이었다. 그 짧음 속에 많은 말이 들렸다. 두려워하지 마라. 지금은 손을 놓지 마라. 나를 보지 말라. 나는 줄을 더 세게 잡았다. 흙더미가 한 번 크게 무너졌다. 고무신이 허옇게 떠내려가고 울음이 통째로 뒤집혔다. 물살 한가운데 소녀가 떠내려갔다. 해은 스님이 소녀를 향해 몸을 돌렸다. 물이 그의 허리까지 차올랐다. 그는 마지막 힘을 다해 소녀를 밀어 올렸다. 소녀의 작은 손이 줄에 닿는 순간 스님의 발이 허물어진 흙에 빠졌다. 그는 순간 몸을 비틀어 소녀의 손을 누군가의 손에 얹게 하고 자신은 물속으로 미끄러져 내렸다. 스님! 누군가의 절규가 비에 썩여 사라졌다. 우리는 밤새 그를 찾았다. 등잔불이 비에 꺼지면 다시 켰다. 강둑의 장대나무 끝에 닿은 젖은 천 조각을 끌어내리고 바위 뒤에 고인 물을 뒤졌다. 새벽에야 장대나무에 걸린 그의 옷자락이 발견되었다. 차가운 몸, 굳은 손. 누군가 주저앉아 울었다. 누군가는 입술을 깨물어 피를 보았다. 나는 멀리서 그를 바라보았다. 두 손을 모아 올릴 수도 울음을 제대로 터뜨릴 수도 없었다. 내 안에서 무언가가 조용히 무너지고 있었다. 절에서는 간소한 다비식이 치러졌다. 비는 그날만은 멎었다. 장작이 바짝 말라있지 않았는데도 불길은 억지로 울음 참듯 고르게 타올랐다. 연기가 하늘로 똑바로 올라갔다. 살이 한 점이 남았다 했다. 산길 바람 냄새와 나무 타는 냄새가 뒤섞여 뼛속에 밴 듯했다. 사람들은 말없이 허리를 굽혔다. 장례를 마치고 돌아오는 길, 마을 어른이 내 곁을 천천히 걸었다. 그 사람은 마지막에 아무도 남기지 않았네. 그 말은 위로도 질책도 아니었다. 다만 사실이었다. 나는 고개만 끄덕였다. 겨우 고개를 끄덕일 수 있을 만큼의 기운이 남아 있었다. 사태가 난 자리 옆에 작은 돌탑이 세워졌다. 누구는 국화를 놓고 갔고 누구는 아이의 이름을 적은 나무판을 달았다. 돌탑은 비와 바람을 맞아 조금씩 모양을 바꾸었다. 나는 장독대 옆에 앉아 그 돌탑과 절 지붕을 번갈아 바라보았다. 저녁이면 무릎 위에서 손가락을 포개고 오래 앉아 있었다. 누군가는 나에게 말했다. 고개를 드시오. 우리가 붙들어야 할 사람을 놓친 게 산신의 노여움 때문만은 아니었소. 그 말이 어쩌면 늦은 사과일지도 모른다고 생각했지만
나는 다만 미소를 지었다. 미소라 불리기엔 너무 작은, 입술의 떨림 같은 것, 미소조차 아닌 것. 그 뒤로도 마을은 살아야 했다. 가을에는 다들 별을 베었고 김장철이면 다시 배추를 절였다. 장터에는 플라스틱 대야가 흙그릇을 대신했다. 전깃불이 골목을 환하게 비추자 아이들은 밤늦게까지 숨바꼭질을 했다. 그러나 절 앞에서는 여전히 누군가 조용히 두 손을 모았다. 사람들은 더 이상 그 손 모음을 흘겨보지 않았다. 누가 먼저 말했는지 모르지만 그분이라는 호칭이 마을에 번졌다. 스님의 이름을 부르는 대신 사람들은 그렇게 입술을 다물었다. 말에는 무게가 있으니 무거운 말을 함부로 올리지 않으려는 태도 같았다. 나는 다시 아이들을 모아 글을 가르쳤다. 한글 재음과 모음을 다 쓰고 나면 아이들에게 질문을 던졌다. 너희는 어른이 되면 무엇이 되고 싶니? 어떤 아이는 농부요. 어떤 아이는 버스 기사요. 또 어떤 아이는 스님이요. 웃음이 방 안에 퍼졌다가 천천히 가라앉았다. 나는 아이들에게 말했다. 무엇이 되든 하루 한 번은 너 자신을 속이지 않겠다고 약속해. 아이들이 고개를 끄덕였다. 그 약속이 쉬운 날도 있을 것이고 어려운 날도 있을 것이다. 그러나 약속은 그 자체로 모양을 가진다. 그 모양이 사람을 조금씩 닮게 만든다. 세월은 기척 없이 바뀌었다. 혼례 풍습은 더 달라져 젊은이들이 스스로 골라 약속했다. 그래도 혼례상에는 대추와 밤이 올랐고 신부는 어머니에게서 밥을 받으며 잘 살게요 하고 고개를 숙였다. 제사상에서는 향이 줄었고 기도는 짧아졌다. 그러나 고개를 숙여 조상을 기억하려는 마음만은 남았다. 나는 해마다 남편의 제사를 차렸다. 밥 한 그릇, 다시마국, 조기 한 마리, 그리고 아무에게도 말하지 않고 작은 향 하나를 더 켰다. 이름을 부르지 못하는 이를 위해서. 향은 금방 타서 재가 되었고 그 재는 장독대 옆 초록 항아리로 옮겨졌다. 항아리 속 재는 해마다 겹겹이 쌓였다. 그 재의 무게가 내 삶의 시간 같았다. 초겨울 어느 날 나는 집 뒷뜰에 감나무 2그루를 심었다. 뿌리가 약하니 너무 깊지 않게 파도에 바람에 넘어지지 않게 단단히 다져주었다. 겨울 바람이 불면 가지가 마른 손가락처럼 흔들렸다. 봄이 가고 여름이 올 때 잎은 진녹색으로 빛났고 가을이면 불붙은 등잔처럼 열매가 붉게 물들었다. 수확한 홍시는 이웃과 나눴다. 나눔은 말보다 깊게 사람 사이를 잇는다. 손에서 손으로 건네는 무게가 마음에서 마음으로 옮겨지는 듯했기 때문이다. 가끔 젊은이들이 내게 물었다. 아주머니, 왜 혼자 사세요? 나는 대답했다. 혼자는 아니지. 사람은 자기 기억하고 함께 살아. 그들이 고개를 갸웃하면 나는 덧붙였다. 기억은 밥 같은 거야. 어제 지은 밥으로 오늘을 버티지 못하듯 기억도 날마다 새로 지어야 향이 나. 그 말이 너무 어른스러웠는지 아이들은 씩 웃고 달려나갔다. 웃음소리가 마당에 남았다. 웃음은 바람과 닮아 금방 사라지지만 사라진 자리에 조용한 온기를 남긴다. 어느 비개인 저녁 나는 사너리의 절을 향해 한 번 눈을 올렸다. 새로 부임한 젊은 스님이 법고를 두드리고 있었다. 바람을 타고 둔탁한 소리가 내려왔다. 나는 두 손을 모았다. 부처에게 절한 것이 아니라 사람에게 절한 것이었다. 한 사람의 고요, 한 사람의 다정, 그리고 끝내 자신을 속이지 않으려 했던 하루 한 번의 약속. 그 약속이 나를 그리고 누군가를 지켜왔다는 생각에 마음이 느리게 뜨거워졌다. 사람들은 한때 내 마음을 저주라 불렀다. 과부가 스님을 흔들어 산신의 노여움을 샀다고. 이제 나는 안다. 가뭄은 하늘의 일이었고 저주는 사람들의 두려움이었다. 두려움은 가장 약해 보이는 곳을 향해 화살이 된다. 그 화살은 내 어깨였고 그의 등줄기였다. 그러나 우리가 나눴던 침묵과 눈빛, 서로의 숨을 붙들어준 시간은 저주도 축복도 아니었다. 그것은 물길을 트듯 마음 밑바닥에서부터 스며올라 마을 한가운데까지 도달한 다정이었다. 도랑 끝에서 처음 들었던 콸콸 소리처럼 조용하지만 분명하게.
이제 나는 늙었다. 머리에 흰 가닥이 더 많아졌고 아침마다 손마디가 욱신거린다. 그래도 새벽이면 문턱에 앉아 하늘을 본다. 종소리가 골짜기를 넘어오면 작은 향을 켠다. 초록 항아리 옆 불꽃이 작게 흔들린다. 그 불꽃은 내 안의 등불과 닮았다. 그 등불은 하루 한 번 나를 속이지 않겠다는 약속이다. 나는 그 약속을 지키며 내가 건너온 계절들을 꿰어왔다. 혼례의 북소리와 상여의 울음, 보릿고개와 풍년, 소문과 침묵, 가뭄과 장맛비, 도랑의 졸졸 소리와 다비식의 잔불. 그 모든 것이 내 삶의 실이 되었고 실은 끊어지지 않고 여전히 이어져 있다. 나는 마지막으로 젊은 날의 내게 말을 건넨다. 두려워하지 마라. 사랑은 산신을 노하게 하는 주문이 아니다. 사람이 사람답게 숨쉬는 법이다. 비가 오지 않을 때 물기를 트듯 마음이 말랐을 때 사랑은 밑에서부터 스며 올라온다. 남들이 그 물기를 저주라 부르더라도 너는 내 물을 부끄러워하지 마라. 그 말을 되뇌면 오래전 가을을 건너던 발목이 다시 젖는 듯하다. 찬물은 시리지만 시림은 내가 살아있음을 알려준다. 나는 오늘도 장독대의 숨을 듣고 우물의 물결을 살피고 아이들의 글씨를 만져본다. 그리고 저녁이면 감나무 아래 서서 노을을 본다. 노을은 장독대의 둥근 어깨를 금빛으로 감싼다. 종소리가 또 한 번 산마루를 넘어온다. 그 울림은 한때 저주의 전조로 들렸지만 이제는 하루가 저물어간다는 다정한 신호다. 나는 미소를 짓는다. 사랑은 저주가 아니었다. 사랑은 나를 내 삶으로 데려온 등불이었다. 등불이 있으니 나는 끝내 나로 남았다.